เราเริ่มกันเลยไหมคะเราจะได้ไม่ต้องกลับเย็นนะคะอาจารย์นะคะส่วนอาจารย์ท่านอื่นเดี๋ยวคงทยอยตามเข้ามานะคะค่ะท่านอาจารย์กลุ่มไหนจะอยากจะแชร์ก่อนไหมคะกลุ่มไหนดีคะกลุ่มข้างหลังก่อนไหมคะเดี๋ยวให้ท่านโอเคค่ะเชิญเลยโอเคPlease welcome Mr. Steve, please. Yeah. I don't need to use the microphone. I think you can all hear me. Our global project that we came up with at the front row here is our group. And it's a group we came up with. First of all,University students and what interests them. And one thing that globally, all around the world, something that interests university students is fashion. Okay, so we thought about, did you guys do fashion? Yeah, well, you know, it's a no-brainer, right? This is what interests students. And so you can get students interested in the fashion design, okay, and get input from different students around the world if you have a group.With students from different countries, because the technology is here, right? They can use Google Docs to work on the same documents together. They can Skype and see each other in real. They can look at the design aspect of fashion. They can look at the production aspect and materials and where to get materials and where to do the manufacturing. You can add accounting into it andcan do the accounting and the operations part of it. And then we also decided that, you know, they can do the promotion, the global promotion. So you can take the whole product from idea generation through manufacturing, promotion and distribution, including retail, and do the whole project globally. With the technology that we have today, the students canwork on the same documents together. They can see each other via Skype and talk to each other back and forth. And it would be something they would be interested in and learn from other students from other countries. And we thought fashion would be a good idea, as you guys did too, right? So it's kind of a no-brainer. Thank you very much.We chose fashion because it is a global, something of interest globally for young people. But we chose a younger target group. So we were looking at high school students, not considering the business aspect, manufacturing, accounting, that we can all do in the higher education field. So our idea, which I called, was share for wear, so wearing clothes.So our concept was that groups of five or six high school students in two different countries would be told a country to find out about the background to that country. So population, food, weather, environment. So they learn a little bit about the country itself. And then propose a fashion idea oritems of clothing that are suitable for that country. But they would then have their opposite school doing the same thing for their country, and then maybe 1 week later, after given the initial task, they would then present on the screen like a video conference, and then you describe Google Hangouts, so they can see the students.From the other country, and then they present what they found out about the country and what fashion idea they propose that they think is suitable for that country. And then the other school does the same thing,
But as they're doing it, they're making notes about the other school and coming up with areas for improvement. So what did they maybe wrongly assume? Is there three seasons in that country or four seasons in that country? Do they consider materials that are not available in that country? Or, for example, Thailand's quite a hot country, so we would wear lighter fabrics and probably wouldn't wear leather jackets and hats and things like this. So it's a bit about sharing for wearing. And then, so 1 week later, they would feed back and propose what they feel is a suitable fashion outfit for their country. ก็เสริมนะคะเมื่อกี้ก็จริงๆก็ได้ให้รายละเอียดไปแล้วเนาะแต่ว่าก็คือจะอธิบายเพิ่มเติมคือถ้าจินตนาการนะคะเหมือนโปรแกรมของเราคล้ายๆแบบ Create แต่ละที่จะมีโปรแกรมที่เขาสามารถผสมเลือกสไตล์ได้ค่ะผสมกันเป็นชุดอย่างเช่นเลือกประเทศเลือกซีซั่นเลือกเหตุการณ์งานแต่งงานไปเที่ยวไปอะไรอย่างเงี้ยค่ะให้เป็นแฟชั่นเหตุการณ์โทนสีมาตรฐานเนี่ยค่ะแต่ว่าสีนี้กับสีนี้แมทกันก็คือเราต้องหาคุณภาพให้เขาก่อนให้เขาเลือกนะคะแล้วก็จุดเด่นของประเทศค่ะเพื่อออกมาครีเอทให้สวยงามนะคะแล้วก็บุคลิกของเขาเพราะว่าเวลาเขาใส่มันก็ต้องมีสไตล์ของเขาใช่ไหมคะอันนี้คือแต่ละประเทศเขาจะมีอยู่แล้วแต่ละประเทศเขาก็จะครีเอทของเขาออกมาแล้วก็เอามาโชว์มาเป็นผลงานมาคุยกันเป็นตอนนี้เราก็คุยกันเรื่องของ Google Hangout ซึ่งรับได้ประมาณ10คนก่อนเริ่มต้นที่10ประเทศก่อนแล้วมาแชร์กันนะอันแรกคือแชร์ผลงานของประเทศตัวเองใช่ไหมคะอันที่สองก็คือเราก็สามารถที่จะไปครีเอทของเขาได้ก็คือเป็นการแลกเปลี่ยนความรู้ค่ะแล้วอันที่สามก็คือผสมผสานแต่ละประเทศเป็นชุดขึ้นมาข้อดีถ้าเกิดเด็กนักเรียนทำเนี่ยค่ะก็เป็นเนี่ยค่ะวัตถุประสงค์คืออาจจะทำให้เขาเกิดเขาเรียกว่าอะไรเป็นอาชีพได้หรือว่าพอได้ชุดออกมาอาจจะสร้างรายได้ได้ด้วยอะค่ะอาจจะทำออนไลน์ก็ได้แบบเป็นโครงการที่แบบไม่ใช่แค่เรียนรู้แต่ว่าสร้างรายได้ให้กับเด็กด้วยสร้างรายได้ให้กับโรงเรียนด้วยเนี่ยค่ะข้ามประเทศเลยออนไลน์ชุดเสื้อผ้าออนไลน์แล้วก็มิตรภาพค่ะซึ่งอันนี้เป็นเรื่องของโปรดักต์เป็นชุดแต่ว่าเมื่อกี้เสริมยังไม่ได้บอกคอนเซ็ปต์ก็คือในโปรแกรมGoogle Hangoutเนี่ยถ้าเกิดเราสื่อสารกันร่วมกันนะคะวัตถุมันก็ได้แค่ชุดใช่ไหมคะแต่ว่าต้องได้คุณภาพคือเราจะเสริมให้เขามิตรภาพคือที่มันเป็นกลางค่ะก็คือการจะขีดเด็กอะไรได้ก็คือต้องมีสมาธิเราจะสื่อเรื่องของ meditation ไม่ให้เป็นแบบศาสนาแต่ว่าเป็นแบบว่าเพื่อการนึกคิด create ออกมาจากข้างในอะไรเงี้ยค่ะ meditation ก่อนอาจจะมาแชร์กันหรืออาจจะเข้า Google Hangout เนี่ยซึ่งมันสามารถดู YouTube ได้ร่วมกันอาจจะแชร์ meditation ทำเสียงดนตรีอะไรเงี้ยค่ะให้เด็กไม่ใช่แค่เป็นได้แค่ product แต่ว่าได้แค่ได้จิตใจเพราะว่าการร่วมกันต้องสื่อสารกันต้องเข้าใจกันโอเคประมาณนี้ค่ะขอบคุณค่ะคิดได้ละเอียดละออมากเลยนะคะอันนี้แบบอันนี้เนี่ยเอาไปต่อยอดได้จริงๆเลยนะคะคิดละเอียดแล้วครบทุกขั้นตอนมากสามารถกลับไปวันนี้ลงมือทำได้เลยนะคะอาจารย์ครบขั้นตอนมากเลยเชิญกลุ่มต่อไปค่ะกลุ่มทางด้านหลังค่ะเชิญค่ะสวัสดีครับผมก็ขอแนะนำตัวนะครับก็เป็นนักศึกษาอยู่ราชภัฏสุรินทร์นะครับพอดีก็ได้อธิการใหม่มานะครับครับก็ประสบการณ์สอนนะครับก็สายสอนด้วยก็5ปีนะครับคราวนี้ผมจะพูดอาจจะไม่เป็นแบบทั่วโลกเท่าไหร่นะครับก็คือเจาะจงลงไปในสาที่พวกผมนะครับพวกผมสอนนะครับก็คือสิ่งที่
ผู้เรียนนะครับเขาก็จะขาดก็คือการเรื่องความคิดเนาะครีเอทีฟอะไรประมาณนี้นะครับสิ่งแรกผมก็อยากให้เรานะครับมองตัวเด็กนะครับอย่างถ้าพวกผมจะสอนเนี่ยนะครับปกติพวกผมถูกสอนมาก็คือเปิดหน้า20อ่านตอบอ่านตอบนะครับเปิดวิชาต่อไปเปิดหน้านี้ปุ๊บอ่านตอบอ่านตอบนะครับแต่คราวนี้ก็มานั่งคุยกันว่าเราจะเอายังไงดีนะครับก็คิดในกลุ่มที่เล็กนะครับก็คือกลุ่มที่เป็นในชุมชนนะครับของตัวลูกๆตัวเด็กๆนะครับที่เราคุกคีด้วยกันก็คิดในกลุ่มว่าว่าจะสอนเด็กเนี่ยในการออกเสียงนะครับในการออกเสียงเนี่ยอย่างเช่นABC ของต่างประเทศเนี่ยเราจะทำยังไงให้เด็กเขามีจินตนาการโดยที่เราไม่ต้องบอกว่าผิดนะลูกไม่ใช่เออย่างนี้ถูกนะอย่างนี้นะครับอันนี้คือมันไม่ใช่นะครับเราก็เลยคิดในกลุ่มนะครับก็คือจะมีการสังเกตดูแล้วก็วิเคราะห์ผู้เรียนนะครับวิเคราะห์เด็กนะครับว่าเด็กเขาเป็นยังไงอย่างที่ท่านวิทยากรบอกว่านั่งอยู่อมข้าว 3-4 ชั่วโมงก็ไม่เคี้ยวนะครับเพราะว่าเด็กไทยของเราก็กำลังจะเป็นนะครับคือโยนอะไรรับแต่ไม่รู้ว่าจะคิดอะไรนะครับก็ครั้งแรกก็วิเคราะห์นะครับว่าผู้เรียนเนี่ยนะครับว่าผู้เรียนเด็กๆเนี่ยเขาจะต้องออกเสียงยังไงนะครับวิเคราะห์ข้อมูลส่วนตัวเด็กกี่ขวบการเล่นเขาเป็นยังไงนะครับวิเคราะห์ทุกอย่างนะครับแล้วก็มาก็คุยกันในกลุ่มนะครับว่าเราจะมาออกแบบยังไงนะครับสื่อตัวนี้ที่ผมจะต้องการก็คือเอาง่ายๆในประเทศไทยที่เราใช้คือ Facebook พ่อกับแม่ก็มีทุกคนนะครับติดตามลูกก็สร้างให้ลูกด้วยบางทีนะครับก็คือจะมีการลักษณะที่ว่าออกแบบนะครับว่าเราจะสร้างกลุ่มมายังไงให้เด็กเข้ามายังไงนะครับจะมีการให้เด็กเข้ามาทดสอบอะไรไหมนะครับเราก็จะสร้างออกมาประมาณแบบนี้ให้ก่อนนะครับแล้วก็ขั้นต่อไปก็คือขั้นพัฒนาคือเราจะสร้างเราจะมีการทดสอบเด็กก่อนไหมนะครับเราจะทดสอบเด็กก่อนไหมหรือเราจะทำยังไงนะครับให้เด็กเขาได้แสดงออกในความคิดของตัวเราให้มากที่สุดนะครับโดยที่เราไม่ต้องไปด่าไม่ไปว่าให้เขาแสดงออกให้มากที่สุดนะครับส่วนขั้นตอนนำไปใช้นะครับก็คงจะต้องจับนะครับก็คือให้เด็กๆ เข้ามานะครับให้มาอยู่ในห้องนะครับหรือให้ผู้ปกครองนะครับแต่ละจุดนะครับก็ให้เล่นวิดีโอนะครับก็คือจะให้บันทึกโดยใช้Facebook ที่สามารถถ่ายทอดสดนะครับถ่ายทอดแล้วก็ให้เพื่อนดูนะครับเราก็จะให้เพื่อนๆเขาเนี่ยดูแล้วก็ให้คะแนนว่าคนนี้เป็นยังไงนะครับออกเสียงเป็นยังไงบ้างแล้วนะครับก็จะให้คุณครูนี้ก็เป็นการดูแล้วก็ให้คะแนนปรับปรุงเด็กๆไปนะครับส่วนกลุ่มพวกผมก็คิดก็ประมาณนี้คือกลุ่มเล็กๆนะครับก็คือประสบการณ์สอนยังน้อยอยู่นะครับก็คือสอนเพิ่งได้5ปีนะครับก็ยังไงก็ถ้าความคิดมันอาจจะขาดตัวข้องก็ขออภัยด้วยนะครับขอบคุณครับค่ะขอบคุณค่ะอันนี้ก็เป็นตัวอย่างเครื่องมือง่ายๆนะคะจริงๆแล้วที่ตัวอย่างที่ให้ไปเนี่ย Global Network มีบางโปรเจกต์เหมือนกันอย่าง Food Network เนี่ยคุยกันบนในกลุ่มของ Facebook นะคะใช้เครื่องมือง่ายๆเลยค่ะนะคะแต่ว่าอย่างที่บอกว่าจะมีเรื่องความปลอดภัยในบางประเทศอันนี้จะต้องคำนึงด้วยเหมือนกันขอเรียนเชิญท่านอาจารย์แชร์นิดนึงค่ะอาจารย์บอกว่าอาจารย์มีโปรเจกต์ที่กำลังทำอยู่แล้วนะคะที่อาจารย์ใช้เทคโนโลยีเข้ามาใช้ในห้องเรียนนะคะได้ค่ะอาจารย์สวิตช์2ภาษาเลยก็ได้โอเคค่ะ ก็มาจากศรีนครินทร์วิโรจน์นะคะคณะพยาบาลนะคะก็โปรเจกต์ที่ทำเนื่องจากว่าสอน fundamental ก็คือเป็น principle of nursing ค่ะก็เลย choose the one topic is a turbid spun is about the fever ก็โดยการที่เราเลือกโปรเจกต์ที่คือเช็ดตัวลดไข้นะคะแล้วก็เช็ดตัวลดไข้เนี่ยมันจะมีแฟกเตอร์เยอะเราก็โยนโปรเจกต์ให้เด็กก็คือว่าเราให้โจทย์ไปสถานการณ์ก็คือจะมีระดับของไข้ที่แตกต่างกันก็คือแล้วก็จะเป็นอายุของเด็กแล้วก็ complication ที่มากับโรคค่ะแล้วเด็กเขาก็จะไปจัดกลุ่มกันทีนี้เขาก็จะนำเสนอกลับมาก็คือเป็นฟลิปชาร์ตเราให้ไปปุ๊บเขาก็จะต้องกลับมาโดยใช้ nursing process
ในการที่เขาจะประเมินเด็กที่เราให้สติในซิตูเอชันไปอะค่ะกลับมาเนี่ยเขาก็จะมีการคุยกันก็คือเขาจะตั้งกรุ๊ปใน LINE หรือว่าใน Facebook กรุ๊ปก็แล้วแต่ว่าจะต้องดึงอาจารย์เข้าไปในกรุ๊ปด้วยก็คืออาจารย์จะต้องมีส่วนร่วมในกรุ๊ปเพื่อที่อาจารย์จะได้ติดตามว่าเขาไปในแนวทางไหนอะค่ะแล้วถึงวันพรีเซนต์เขาก็จะกลับมาพรีเซนต์ส่วนใหญ่ก็จะเป็นวิดีโอพรีเซนเทชันซึ่งเขาก็จะอัปโหลดขึ้น YouTubeค่ะหรือว่าเอานำเสนอในห้องค่ะแล้วก็จะดิสคัสกันว่าเออทำไมเป็นแบบนั้นแบบนี้อย่างเงี้ยค่ะแล้วก็ในระหว่างการเรียนเนี่ยก็จะมีการนำActive Learning โปรแกรมก็คือ Pricker กับ Pro Everywhere เข้ามาใช้ Pricker มันจะเป็นโปรแกรมในโทรศัพท์อะค่ะก็คือเด็กเขาจะมีตัวเป็นช้อยแบบเนี้ยค่ะแล้วก็จะมี1 2 3 4ให้หมุนได้เราก็จะใช้วิธีการสแกนปุ๊บมันก็จะขึ้นหน้าจอว่าเด็กเนี่ยเลือกตอบข้อไหนแล้วทำไมถึงเลือกตอบข้อนี้เยอะหรือเลือกตอบข้อนี้น้อยหรือใช้ Pro Everywhere ก็คือว่าเด็กจะต้องเข้าสมาร์ทโฟนใน Pro Everywhere ในท็อปิกในยูเซอร์ของอาจารย์นะคะแล้วก็พิมพ์คำตอบมันก็จะขึ้นโชว์ในหน้าจอว่าเด็กคิดอะไรเงี้ยค่ะเราก็จะรีสปอนส์ตามที่เด็กคิดอย่างเงี้ยค่ะก็คือชี้ประเด็นไปแบบนั้นสุดท้ายเลยเราจะรู้ว่าเด็กเนี่ยget idea หรือว่า get the object ที่เราต้องการหรือเปล่าเด็กจะต้องเข้าไปตอบหลังจากที่เรียนแล้วใน Google ที่เราทำเป็น interview ไปอะค่ะแล้วเราก็จะ respond กลับไปภายใน48ชั่วโมงว่าเขาได้คะแนนเท่าไหร่อย่างเงี้ยค่ะแล้วมีจุดไหนบ้างที่เขาจะต้องแก้ตอนนี้ที่ทำอยู่เป็นโปรเจกต์เล็กๆเท่านี้ค่ะค่ะขอบคุณค่ะเป็นไงคะเราก็พอจะได้ไอเดียใช่ไหมคะอาจารย์คะวันนี้เนี่ยช่วงเวลาสั้นๆที่อยู่ในห้องนี้เนี่ยจริงๆแล้วกิจกรรมที่อาจารย์ทำมันคือการจำลองห้องเรียนถูกไหมคะวันนี้อาจารย์ได้เรียนรู้ระหว่างกันอาจารย์ไม่ได้มานั่งเรียนรู้จากวิทยากรถูกไหมคะจริงๆแล้วเนี่ยตอนต้นที่เล่าอะไรให้อาจารย์ฟังถามว่าให้ความรู้อาจารย์ไหมจริงๆแล้วเนี่ยเป็นแค่การเกริ่นนำแต่จริงๆความรู้ที่อาจารย์ได้เกิดจากตอนไหนคะตอนที่อาจารย์เข้ากลุ่มคุยกันจริงไหมคะเกิดจากตอนที่อาจารย์เข้ากลุ่มคุยกันอันนี้คือการจำลองห้องเรียนของอาจารย์ที่ให้นักเรียนทำงานร่วมกันนะคะวันนี้เรามีเวลาสั้นเราอาจจะเป็นกิจกรรมเล็กๆแต่ว่าวันนี้เนี่ยที่อาจารย์ได้ความรู้กลับไปคือความรู้ที่อาจารย์ลงมือทำเองตั้งแต่อาจารย์ออกแบบกระเป๋าถูกไหมคะจนถึงตอนที่อาจารย์เข้ากลุ่มนี่คือการจำลองรูปแบบกิจกรรมในห้องเรียนอย่างนึงนะคะเพราะฉะนั้นอาจารย์คะมีคำถามฝากให้อาจารย์กลับไปถามนักศึกษาของอาจารย์อยากฝากให้อาจารย์กลับไปเอาคำถามนี้ไปถามนักศึกษาของอาจารย์บ่อยๆนะคะใน Global Learning Project เนี่ยคำถามพวกนี้เนี่ยถ้าอาจารย์สามารถไปถามแล้วไปกระตุ้นให้นักเรียนของอาจารย์คิดไปกระตุ้นให้นักศึกษาของอาจารย์คิดนะคะก็จะเป็นประโยชน์มากเมื่อสักครู่นี้เนี่ยท่านอาจารย์ถามว่าเรามีแหล่งเรียนรู้อันไหนที่อาจารย์จะเข้าไปคอนเน็กไปใช้ประโยชน์ได้จริงๆแล้ว Intel เนี่ยทำเว็บไซต์อีกเว็บไซต์หนึ่งค่ะอาจารย์คะมีซึ่งอาจารย์สามารถจะเข้าไปคอนเน็กได้นะคะจะอยู่ที่engage.intel.com engage แล้วก็ .intel.com นะคะซึ่งอันนี้เนี่ยอาจารย์เข้าไปอาจารย์จะเห็นเครื่องมือไม่ว่าจะเป็น Visual Ranking ซึ่งให้เป็นการประเมินความคิดอะไรต่างๆนะคะมีเครื่องมือที่ให้ใช้ฟรีเยอะมีซอฟต์แวร์อยู่หลายตัวนะคะแล้วก็จะมีรูปแบบการเรียนการสอนต่างๆนะคะซึ่งเอกสารอาจารย์สามารถดาวน์โหลดได้เยอะแยะเลยนะคะแล้วก็เป็นเว็บไซต์ที่ฟรีนะคะเนี่ยค่ะ engage.intel.com นะคะอาจารย์สามารถจะเข้าไปดูได้ซึ่งจะมีพวก learning paradigm แล้วมีวิธีการอะไรต่ออะไรเยอะแยะมากมายนะคะซึ่งคิดว่าน่าจะเป็นประโยชน์กับอาจารย์ทุกท่านนะคะอาจารย์ลองเข้าไปดูอาจารย์สามารถสมัครเป็นสมาชิกเว็บไซต์นี้ก็ได้นะคะไม่ได้มีค่าใช้จ่ายหรืออาจารย์จะเข้าไปดาวน์โหลดเอกสารเข้าไปดูไปศึกษาได้ทั้งหมดเลยนะคะมีซอฟต์แวร์หลายตัวให้อาจารย์ได้เลือกใช้ด้วยนะคะอาจารย์ลองเข้าไปดูเผื่ออาจารย์จะได้ไอเดียอะไรที่จะเป็นประโยชน์นะคะเราจะได้มาช่วยกันพัฒนาบ้านเรานะคะพัฒนาการศึกษาของเรามีอาจารย์ท่านใดมีอะไรอยากจะแชร์เพิ่มเติมไหมคะหรือว่าอยากจะถามอะไรไหมคะพอดีมีอาจารย์หลายท่านมาไกลบอกว่าอาจารย์เกรงว่ารถจะติดนะคะก็เลยต้องทำตามสัญญากับท่านอาจารย์นะคะว่ารีบรวบรัดให้แล้วก็อาจารย์ก็น่ารักมากรีบทำงานแล้วก็อยากจะพรีเซนต์เพราะว่าเดี๋ยวเราจะรถติดเดี๋ยวฝนตกนะคะอาจารย์ท่านใดมีอะไรอยากจะแชร์เพิ่มเติมหรืออยากจะซักถามอะไรเพิ่มเติมไหมคะถ้าจะซักถามอะไรเพิ่มเติมก็เดี๋ยวเอาไว้ทีหลังก็ได้นะคะหรือว่าไว้ติดต่อกันไปภายหลังก็ได้นะคะ
ค่ะก็วันนี้ก็ขอขอบคุณอาจารย์ทุกท่านนะคะที่มาแชร์ไอเดียร่วมกันนะคะมานั่งทำงานร่วมกันในห้องนี้นะคะเป็นกิจกรรมเล็กๆที่เป็นการจุดประกายพวกเรานะคะแล้วก็คิดว่าน่าจะเป็นประโยชน์บ้างนะคะค่ะแล้วเดี๋ยวยังไงเราก็คงจะต้องไปมีภารกิจที่จะไปทำต่อกับนักศึกษาของเราอีกเยอะแยะนะคะรวมทั้งภารกิจในทางเดินในการเดินทางกลับบ้านวันนี้นะคะก็วันนี้ขอขอบคุณอาจารย์ทุกท่านค่ะขอบคุณค่ะครับต้องขอบคุณท่านอาจารย์สุภารัตน์นะครับโนโชตเป็นอย่างสูงนะครับon behalf of Thailand Cyber University Project we are really thank you คุณสุภารัตน์โชตโนโชตนะครับที่ได้ให้มาความรู้ในวันนี้นะครับแล้วก็หวังว่าพวกเขาร่วมทั้งหมดนะครับจะได้นำความรู้ไปใช้แล้วก็ไปดำเนินกิจกรรมการเรียนการสอนแล้วก็ถ้ามีปัญหาหรือมีสิ่งต่างๆที่อยากจะพูดคุยแลกเปลี่ยนก็หลังลงจากเวทีแล้วคุยกันต่อได้นะครับพรุ่งนี้เรายังมีคอนเฟอเรนซ์อีก1วันนะครับยังอีก1วันตอนช่วงเช้านะครับมี invited speaker ที่น่าสนใจนะครับแล้วก็ช่วงบ่ายเป็น parallel section เป็นworkshop เหมือนแบบนี้นะครับก็ขอเรียนเชิญนะครับพรุ่งนี้อีกวันหนึ่งนะครับพบกันใหม่พรุ่งนี้นะครับวันนี้ขอบพระคุณครับขอเสียงปรบมือให้กับวิทยากรของเราอีกทีนึงขอบคุณครับ okay. thank you very much